ছোটবেলার ঈদ অইতো রে ও, ঈদর কাপড় লওয়ার পর থাকি, বুঝছইন নি? তো ঈদর কাপড় লওয়ার পর থাকি তো রে ভাই, আমরা আর ঈদর কাপড় কেউরে দেখাইতাম না, দেখাইলেও ঈদ যাইবো গিয়া। হকলে লুকাই লুকাই রাখতাম, মানে জিকার করতাম, "ওই, তুই ঈদো কিতা লইছ?" কিন্তু এমনেও দেখবা, মানে সেই করে খোয়াত না। তো যখন মাত কথা চলে না নি, শনিবারে ঈদ না রবিবারে ঈদ না সোমবারে ঈদ, তখন থাকি রে ভাই আমরা সন্ধ্যা অইয়া আইলেও আমরা আসমানে চাইতাম, চান্দ কিলান দেখা যায়, না তো চান্দ তো দেখা যায় না। হঠাৎ কিবা রাখতে দেখলাম, ওই, ওগু মনে হয় চান্দ অই দে। দেখলাম, রাখতে দেখি কি লড়ে, ওই না, ওই মনে হয় বিমান। খুব কষ্ট পাইতাম। কুনু গিয়ে যদি খালি চান্দ দেখিলি তো রে ভাই, জুরে চিল্লাইয়া, "ইয়া, চান্দ দেখিলি।" তো আমরা গিয়া দেখতাম চান্দ নি, হাছা চান্দ নি, দেখছি নি নাকি মিছা মাতে। এরপরে যখন বিটিভিত কইতো, "আগামী কাইল ঈদ", কি পরিমাণ খুশি, কি পরিমাণ আনন্দ অইতাম ভাই, ইতা কইয়া মাতি লাভ নাই। এরপরে এক বাড়ির যে আফা অকল আছইন নি, তারার গেছে যাইতাম, আমরা মেহেন্দি মাখাইয়া দিতাম। এখন তো বাড়িত ভাই বইন ইতা তো ফারা রে ভাই, এক আটা। এখন কয়জনে মেহেন্দি মাখাইতা? তো আমরা অপেক্ষা করতাম কুন বেলা আমরা আতো মেহেন্দি মাখাইতা। তো এখন তো সময় কত অইল পাইতা, এরপরে কুশ করতা করে হকলর আতো গুল করি ভাই, সাব্বা এখান লাগাইয়া দিতা। ও আমরা খুশি। এখন কার আতো বেশি কালার হয়, ওটা লইয়া আমরা মাইর করতাম। কি পরিমাণ খুশি। এদিন রাইত তো আর ঘুম নাই, এদিন কেউ পড়ার কথাও কইতো না, কারণ আগামী কাইল ঈদ। এরপরে ভাই ফজর আজানর ওয়াক্ত ঘুম থাকি উঠতাম, উঠিয়াও পুকুরে গিয়া ডুব। এত ঈদ শুরু অই গেল। নয়া কাপড় কিনতে ঈদগাত যাইতাম। তো রমজান মাসর যে ঈদ, ঈদর একটা মজা অইলো গি কিতা, কেউ যদি রোজা ভাঙ্গে, তে রোজার মালা পরানি অইতো এলাকাত। তো আমরা দেখতাম, খুব ভালা লাগতো, মনে মনে কইতাম, "রে আব্বা, আমরা যখন বড় অইমু, তখন তো রোজা ভাঙ্গা যাইতো না, আর নাইতে রোজার মালা পরা লাগে।" তো ঈদর নমাজ শেষ হওয়ার পরে গোলাগুলি করতাম বন্ধু বান্ধবর লগে, আলাদা একটা ভালা লাগতো। এরপরে রে ভাই একটা জিনিস না কইলে না অয়, ঈদর নমাজ পড়িয়া বাড়িত আওয়ার পরে একটা দৃশ্য দেখা যায় যে মানুষর লগে সারা বছর দরবার থাকে, কাটাকাটি মারামারি থাকে, ও মানুষ দেখবা তোরে জলা কল্লা দিয়া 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 আইছে, আইয়া ঘরো হামাই ভাই হকলর লগে মাতবো, কুলাকুলি করবো, তারে হান্দেশ দেওয়া হয়। ঈদ উপলক্ষে ই মানুষর লগে আর দরবার উবা শেষ অই যায়, আলাদা একটা ভালা লাগে। এরপরে আমরা যারা বাইচ্চা কাইচ্চা আছি নানি, সারা ঘরে ঘরে গিয়া সালাম করা হকলরে। তো যে যার মতো হান্দেশ দিরা, কেউ সালামি দিরা, কেউ কইরা রে অব্বো, কেউ শরবত দিলা, আলাদা একটা মজা লাগে, আলাদা একটা ভালা লাগা কাজ করে। এরপরে রে ভাই, ঈদর দিনর সবচেয়ে বড় আনন্দ আছিল নানা বাড়ি যাওয়া। ঈদর দিন নানা বাড়ি না গেলে রে ভাই, ঈদর মজা অইতো না। আর ওখান জিনিস আপনারা পাইছইন কিনা জানি না, দাদা দাদু অকল যারা আছইন, এরা লুকাইয়া টেকা দিতা, দিয়া কইতা, "দিছি করে করে কইও না।" ই যে মজা রে ভাই, ইতা বড় অইয়ারলে আর নাই। ভিডিও শেষ করার আগে একটা কথা কই, ঈদর মজা আছিল ছোটবেলায়, বন্ধু বান্ধব লইয়া অবায় অবায় যাওয়া, ঈদগাত নামাজ পড়া, রাইত আতো মেহেন্দি লাগানি, নয়া কাপড় লওয়া। আর এখন তো ঈদো প্রায় সময় আমরা ঘুমাইয়া কাটিলাই, কিন্তু ছোটবেলার ঈদ আমরা ঘুমাইতাম না, ঈদ যাইবো কি করে।